자, 이번에는 건강 주치 김승주 리포터가 준비했습니다. 네, 딱 이맘때입니다. 모임들이 많아지면서 술 많이들 드시잖아요. 그런데 이 코골이가 술을 마시고 난 뒤에 더 심해진다고 하는데요. 자칫 생명까지 위협할 수 있다고 합니다. 숙면을 방해하는 코골이의 진실 지금 알려드립니다. 술자리가 잦은 연말. 잔뜩 취한 남편의 코골이 때문에 하루도 편히 잘 수 없다는 아내. 시끄러운 소리도 문제지만 더 큰 문제가 있다는데요. 늦은 시간까지 잠도 못 자고 장정원 주부는 남편을 기다립니다. 평소에도 코골이가 굉장히 심한데 술을 먹고 오면 중간중간에 자꾸 이렇게 숨을 멈추고 그런 현상들을 자꾸 오빠가 하고 있어서 좀 그런 게 많이 걱정이 돼가지고. 알았어. 코 고는 거 알고 계세요? 제가 느끼진 못하고 막 코 고는 소리를 막 깨고 그러진 않은데 와이프한테 이제 그 다음날 혼나죠 많이. 신랑이 중간에 이제 숨을 멈춰버리면 사실 너무 겁이 나요. 아빠 잔다. 도대체 어느 정도인지 지켜봤습니다. 눕자마자 남편은 코를 골기 시작하는데요. 그리고 잠시 후 정지 화면 아닙니다. 실제로 지금 무호흡 상태가 진행되고 있는 거죠. 숨을 안 쉬고 있는 네. 거예요? 예. 10초를 넘깁니다. 놀란 아내는 재빨리 남편을 흔들어 깨웠는데요. 본인은 이런 증상을 알고 있을까요? 잘 잠들었었는데 좀 목이 좀 잠기고 그런 거 보니까 좀 또 골았나 보네요, 코를. 술을 마시면 무호흡 증상이 얼마나 심해지는 걸까요? 술을 마시지 않은 상태와 술을 마신 후 수면 상태를 비교해봤습니다. 자, 보이시죠? 빨간 부분이 호흡이 멈춘 상태인데요. 예. 눈으로도 확연히 차이가 있습니다. 술을 먹으면 근육저하, 중추에서 호흡 신호가 늦어지는데요. 기도를 둘러싸고 있는 근육도 저하돼서 기도도 좁아지고 혀에 의해서 기도 협착도 더 심해지고 그 밖에 횡격막 기능이나 호흡 근육이 저하오기 때문에 이 코골이뿐만 아니라 무호흡도 심해지면서 그 다음에 호흡 기능은 전반적으로 떨어진다고 이해하시면 될 것 같습니다. 불면증 때문에 잠들기 전 술을 찾는 분들 많으실 텐데요. 잠들기 전 4시간 안에 마시는 술은 수면 무호흡증을 악화시킬 수 있다고 합니다. 수면 무호흡증 때문에 건강이 악화됐다는 김정숙 주부. 처음에는 그렇지 않았어요. 언제부턴가 그렇게 코를 골고 손발이 붓고 몸들이 막 차면서 이렇게 막 굳어가는 것 같은 있죠. 반송장. 어떻게 내가 잠에서 깨어났을까. 40대 후반부터 시작된 코골이를 대수롭지 않게 생각했지만 갱년기가 지나며 수면 무호흡증이 심해졌다는데요. 처음에는 뇌경색이 왔죠. 뇌경색이 오고 그 다음에 협심증이 왔어요. 그런데 지금도 이 가슴이 수면을 취하는데 가슴이 그렇게 아픈 거예요. 김정숙 주부의 정확한 상태를 확인하기 위해서 수면 다원 검사를 진행해봤습니다. 멈췄잖아요, 지금요. 예. 근데 이제 확 숨을 쉴 거예요. 이거예요. 막 신음소리 같죠? 듣기에도 호흡하는 게 굉장히 힘들어 보이죠. 예. 그리고 산소 포화도가 이 100점 만점에 90점이 정상인데 어머니 67점 나오셨기 때문에 너무나 위험한 중증 수면 무호흡증, 그다음에 심장과 뇌가 다칠 수 있을 정도에 좀 심하게 나온 것 같아요. 산소 공급이 원활치 않으니까. 그렇습니다. 게다가 김정숙 주부는 기도가 꽉 막혀 있어 겨우 2.5mm 정도였고 심지어 코 내부도 매우 좁은 상태였습니다. 정말 너무 아찔하네요. 이렇게 위험한 것을 이렇게 느껴왔다는 데 대해서 너무너무 이렇게 마음이 아파요. 심장과 뇌가 망가질 수 있는 모든 질환은 다 올 수 있다고 보시면 돼요. 혈압, 그다음에 심부전증, 부정맥, 심근경색, 뇌졸중, 즉 이 산소가 필요한 모든 장기가 서서히 망가질 수 있는 게 수면무호흡증의 영향이라고 이해하시면 될 것 같습니다. 코를 심하게 고는 사람들은 심장 발작을 일으킬 확률 34%, 뇌졸중의 확률 67%, 고혈압 발생 확률 40% 정도로 높다고 하는데요. 코골이와 수면 무호흡이 심장에 무리를 줘서 결국 협심증을 악화시킨 70대 환자를 만나봤습니다. 협심증이지, 협심증. 나성철 어르신은 젊은 시절부터 코골이가 심했다고 하는데요. 많이 했어요. 술을 잡수면 더 하시고 술을 덜 안 잡수면 피곤하거나 그럴 때에는 그래도 옆에서 뭐 잠은 제가 못 잘 정도로 했어요. 술을 좋아하는 남편의 코골이 때문에 아내의 스트레스도 심했다는데요.
요새는 나이가 먹어서 따로 자자 그랬죠 되도록이면 근데 우리 남편 하는 말 누가 자다가도 죽을지 모르니까 같이 자야 된다 그러잖아요. 언제 무슨 일이 일어날지 모르는 심장질환 때문에 걱정이 된 부부는 결국 심혈관 질환 시술을 결심하게 됐다고 하는데요. 고혈압과 동맥경화를 약화시키는 역할을 하게 되는데 특히 야간에 수면 무호흡 발작이 있으시면 자율신경에 악영향을 끼쳐서 심장마비가 3배까지도 증가한다는 외국의 보고가 있었습니다. 고혈압, 동맥경화, 뇌졸중, 그리고 심근경색 이에 따른 돌연사의 원인이 될 수가 있습니다. 수면무호흡증은 산소 공급에 차질이 생겨 뇌와 심장에 부담을 주게 되는데요. 이때 뇌졸중, 뇌경색뿐 아니라 부정맥과 심부전증 등 각종 질환을 악화시킬 수 있다고 합니다. 그렇다면 수면무호흡증이 있을 때 올바른 수면 자세는 코골이 뭘까요? 무호흡 환자는 정자세로 자면 혀가 뒤로 말리면서 귀도 좁아지고 또 중요해서 폐활량이 줄게 됩니다. 코가 막힌 쪽으로 주무시는 게 훨씬 더 호흡이 좋거든요. 그래서 오른쪽 왼쪽 코를 체크하셔서 막힌 쪽으로 일단 누워서 입면하는 것이 도움이 되는 자세라고 이해하시면 됩니다. 그 다리 사이 베개를 끼면 허리에 부담이 들어주기 때문에 오랜 자세를 유지하면 잘 수가 있습니다. 예, 얕봐서는 안 될 것 같습니다. 이 수면 무호흡증. 그런데 문제는 내가 잘 때 코를 고는지 또 수면 무호흡 상태인지를 어떻게 알 수 있을까요? 그렇습니다. 사실 누군가 알려주지 않는 이상 자가 진단이 어려운데요. 일단 잠을 잘 때 산소 공급이 부족하기 때문에 자주 깨는 경향이 있고 낮 동안에도 졸린 현상이 계속 유지가 된다거나 피로한 상태가 유지된다라면 이 수면 무호흡증 의심해 보시고 전문의하고 상의를 해보시기 바랍니다. 예. 연구에 따르면 비만 환자들의 70%가 수면 무호흡증이 있는데요. 뇌로 공급되는 산소량이 감소하고 그래서 숙면을 취할 수가 없고 피로 회복도 제대로 안 되는 악순환이 계속됩니다. 절주와 다이어트를 통해서 살만 빼셔도 수면 무호흡증이 좋아질 수 있습니다. 그렇군요.